కంప్లైంట్ ఇచ్చి ఆ ఫ్యామిలీస్కి తెలిస్తే మా పరువు కూడా పోతుంది. ఆల్రెడీ మేము చాలా బాధగా ఉన్నాం. అవును సార్, నేను ఎక్కడితో పడతాను. ప్లీజ్ సార్, లైక్ దిస్. ఇట్స్ ఓకే. మీరు కంప్లైంట్ ఇస్తే నేను వాళ్ళని పట్టుకుంటాను అనుకుంటే మీరు కాంప్లైంట్ చేస్తే వాళ్ళని కొంచెం త్వరగా పట్టుకోవచ్చు. ఆఫ్కోర్స్ టైం పడుతుంది, కానీ డబ్బులు తక్కువ ఖర్చు పెట్టేస్తున్నాను. ఏ సోర్స్ లేకుండానే వాళ్ళ కోసం గోవా పెంచాను. వాళ్ళ చేయడం అంటే